స్టేషన్లో ఆర్పీఎఫ్ కానిస్టేబుల్ గన్ మిస్ఫైర్ అయింది. రైలు ఎక్కే హడావిడిలో ఒక ప్రయాణికుడు కానిస్టేబుల్కు తగలడంతో గన్ కింద పడి మిస్ఫైర్ అయింది. ఈ ప్రమాదంలో ఆర్పీఎఫ్ హెడ్ కానిస్టేబుల్ రఫీ రామచంద్రప్ప కాళ్లలోకి బుల్లెట్లు దూసుకెళ్లాయి. బుల్లెట్ గాయాలతో గాయపడిన కానిస్టేబుల్స్ ని అనంతపురం ప్రభుత్వాసుపత్రికి తరలించారు. విషయం తెలుసుకున్న గుంతకల్లు ఆర్పీఎఫ్ కమాండెంట్ ఎలీషా ఘటనా స్థలాన్ని సందర్శించారు. చికిత్స పొందుతున్న కానిస్టేబుల్స్ ని పరామర్శించారు. మెరుగైన వైద్యం కోసం వాళ్ళను కర్నూలు ఆసుపత్రికి తరలించారు. ట్రైన్ దిగి వస్తుంటే ఒక ప్యాసింజర్ కొట్టాడంట, అంటే ఢీ కొట్టాడంట. కొట్టినప్పుడు రైఫిల్ కింద పడి యాక్సిడెంటల్ ఫైరింగ్ అయింది. ఒక అతనికి బాగా ఎక్కువ ఇంజురీ అయింది. అతనికి వచ్చేసి బోన్ ఫ్రాక్చర్ అయింది, లోపల వెజల్స్ దెబ్బతిన్నాయి. దానికని కర్నూలు రెఫర్ చేస్తారు. ఇంకొక అతనికి బుల్లెట్ తొడలో దిగి అట్లనే ఆగిపోయింది. అతన్ని కూడా కర్నూలు పంపిస్తూ ఉన్నారు డాక్టర్స్.